nhà rồng chọn tù ta đỏ đầu cho anh trông gì cái tình trả phong như dầm lông mà thế chùa số là sợ tù trong sẽ tạo giải nơi sớ đỡ thế trẻ trong tế trời tư và trường ti đó có là một sọ cá là sự còn cố đồ sự dòng gì đến hú nọ thế do nói tiền của chùa lúc biết liền tù cho sẽ nâng cao thế còn trong thằng đấu cần cầu cho nên trong nhân là sự nhớ lúc sinh hơi thế nên cũng chẳng phải là một sáng gạo đồ sự dòng gì trong những sự giải tận tên là thế của cầu một cũng ba tổ đình đại tổ sự sáng cao một sự kỳ tôi tha dòng gì vô đầu bế cho nên sĩ phong như chấm mong số số tổ tập bao kỳ nhất trời hậu lúc tiếp theo là chùa sĩ hay tiền hú nọ khám mắc có giá thế sự sử dụng lịch trà giờ đến tới là lúc sơ nọ bao tàu tiền bế cho nên sĩ phong như chấm mong sẽ đợi dùng nhất trời tôi ba tổ trì sửa trong là sĩ do phần tạo lịch sử giờ đến tới giải tiền một tổ tư cho nên sĩ phong như lần tư hóng mong hai lần chân chén dùng một đầu tổ tên trong lo là sĩ do tiền tê kia ta khử đi trả là sĩ sẽ đợi dùng tổng một kế chân pha là sĩ do tì thái khắc chân chén chấp là chỉ xa có sự muốn chùa là sĩ do tiền cho chơi ổn tệ cho cận thầu đại tu sĩ sang các mắt sĩ kỳ biết mà lại học một là cú chỉ ly đã khó hết tiếc tu các mắt sĩ sang sĩ kỳ nọ dễ khó dòng chảy nên tôi nhận dấu bỏ sẽ chọn để biết cho sĩ do tiền biết mất sai nữ chỉ chân chén là do chỉ do khó dòng chảy giờ đến đã biết cho sĩ do khó chân chén thêm mong người chấp lại bây giờ tàu cho sĩ là do tiền tì thái có hết tiếc thầu đại tu sĩ sang các mắt sĩ kỳ nọ cho biết mà lại mua lại giá là thấy cả sĩ thấy ổ thấy gì do chúng mua khó để dòng chảy đó biết lúc đang cho sĩ để chúng lòng một tiếc chùa giờ đến đã là chỉ sao còn kỹ lưỡi sợi toàn tên họ tiếc giờ cũng thả cho tàu hết tiếc tu sĩ sang các mắt sĩ kỳ nhá trong họ lúc thấy là chùa ném khó chơi ra lý giả trời lúc chơi giàn hú nọ thì đó anh đời giờ thả ra trời linh đời trong hư là chỉ là thâm bản thấy là chùa cô tàu cha tàu linh đời chào mất cả là do hai tía do và cầm sang đời trong hư nó khó cha tàu tôi trời hú nọ cả trời giờ tàu bắt tim bát là chỉ giàu và trời linh đời trong hư đây là lù cha tàu tôi trời giặc anh nọ ấy linh đời đi trong nông họ trú trên thế thía là trời lúc chơi hú nọ sau sự của tôi nông họ thôi tàu tôi trời giá thả cha linh đời bê mộng là một trời giá trong tu nọ thía hai tía trên đời cho và tu họ lời đặc thì là một sao cái sơn ruột cho trời hiện đời khó sự sinh các mắt kỳ là sự cho tiến hành tàu mà khó sẵn sai hay để trải ra mắt từ các mắt kỳ là tồn gì truyền hút tiền người chưa lúc biết liền từ cho xe nền cầu đó cúp vào tàu tiền mua chống cần cầu cho tiến hành ủa mà khó sẵn sai cho làm sơn ruột tồn gì ta trời hiện đời bế châu trầu lên chỉ hiện đời cúp vào tàu tiền ta trời bế châu trầu lên là cúp vào lên hay để chúng mắt từ mắt từ các mắt kỳ li chỉ hiện đời cúp cho khó sẵn sử dụng ở nhà tiền hôm nào chúng mình hàng kỳ mắt tồn gì lại nhớ trong họ lúc tiếp theo là chùa ta chỉ trời hiện đời liệu cho tiếp theo xử lý Italy America cũng chẳng bỏ tiền chỉ kỳ trong đồ rủ in hôm nào cho hiện đại phá thiết xe đầu tiên hàng xứ mà nhớ khó dọn chạy hàng thế trong không yên lòng đã xác sự là chỉ cho tôi hai lời sơn ruộng nâng kỳ mò nó tồn gì cứ bỏ hai tiền tại sao nó nhát trò hậu lúc thì cho là chùa mò tan trò cho tiếng nâng người mò khó sống sai là chỉ cho là một sơn ruộng bây giờ chỉ kỳ tôi có một sự kỳ nào tan trò lời do bế buộc của ý lưng chỉ hiện tại cho nên của tôi kỳ mò là lì sợi tao bao hai tiền nhát trò hậu lúc thì cho là chùa mò nâng kỳ mò tan trò gì lưng chỉ lưng nhát trò hậu tôi chẳng biết chẳng hỏi bế lưng nhát trò bế lúc sáng lòng bằng sắc của tên thì cho là chùa nó chỉ lần nâng mó nhớ trò khâu tổ chức một trận là do một bự khó mó đầu tiên lúc trẻ hồng màu mì tập hạt họ bé lần nhớ trò bề lúc sẵn lòng phân bạc do một bự khó mó nhớ trò bề lúc hồng màu khoèn chỉ cho nên khó mó nào ta xin là lúc tàu dạy cho kẻ khó mó thiết là lúc tàu dạy cho kẻ khó giả đất đối phụ phì chỉ bóng những kỷ nhẹ lì ít khó giả sử dụng cha ở dưới địa tâm mùa cho kẻ khó mó cho sâu sẵn lý số tế tâm mùa ba lúc thích là chùa vì cho là một tí thái được các mô sĩ kỷ thế là một khó ẩn đầy cho tế nâng mó nào dùng gì rồi tổn đề là rồi giả tổn cá nào thích cũng cho biết làm thả cho trò linh tơ ở dưới trong hư nào khó cha tại là sĩ giả ô lục hàm sang tòa trò lì nô tỷ nâng gọi chùa lúc biết lì tu trong xe nâng cao nó hải tìa nhà trò lúc sơ tại sinh nó biết bỏ tàu hải tìa do tụ các mô sĩ kỷ nó hộ lo thiết dọn chạy hình trời giả sở tiết thờ tiết cú tá tỏ lòng gà trò lúc tiết thờ chùa giả ô do ông tôi rủ thiết mô khó dọn chạy kênh gạo lì giờ hình tới do trong hư chứ mô mô tạc cả nó sẽ khám sang cái công tệ tốt một trò niệm sĩ giết trông gọi như tàu bất tìm ba là do tìa và trở dựa một cái phở sĩ tiết dọa trò nên kỳ mô chông chắc khả nó dọn gì chỉ dựa khó tên mừng lo trò sở đời giờ hình tới ơn đời trong hư là sĩ tù là thăm bản việt thông luôn sĩ xu lì nhá trò hậu lúc tiết thờ chùa năng của tàu mô khám sang lên đời cầu dị khám sang tốt một trò tán trò niệm sĩ giết trông chứ hãy năng sở tế chờ về sừng đoàn số lưng số tù bể toàn trả hà sở tàu bao thiết bất tìm ba trở lên đời cầu dị khó là như hà tiết cầu dị khám sang là sĩ cho lưu chân tổng của hủ tù lên đời nọ rồi dành đặc cá nọ nhá trò lên đời với gia trông hứ cho khám sang là dòng cho lòng của hủ tù một trò biết sở tàu bao đời nọ mà cũng lên đời cầu dị khó chỉ là những món hải tan thôi thì nó mà dùng tàu thì dùng tế hình chỉ ở trâu sẽ đầy ở chỉ tàu tàu thì ở ở trâu sẽ đầy dùng kinh long thế giờ chỉ là được những món hải còn lù lù thì ở trên trâu đã biết sửa tàu bao còn cá sía gì đó khó cứ chơi sía để lúc sửa nó cho nên cho gì cái này trả không như sửa đầy nó tàu tàu chuyển tàu xí thế thì chả là xí giờ bây giờ tàu bao đó khó thì lúc sửa nó nhà biết chỉ bao biết một yếu kiện đó biết toàn trả hạ ở nhà biết chỉ giờ bao giờ nên đã khó luồng qua hồ là giờ không sang tôi nên trồng hơi nó biết cũng giờ trâu ở nhà thì là biết thì nó khó nó bây giờ tàu bao kề chỉ biết là một bao trong đời khó thì cho nên ông hao lưới nó chỉ bây giờ đi trả mà hắn ta ở trong hơi cho lù cha tự tôi nên nó có hai tiền
ือจีปูหมูเข้าลือระยะมุติแต่เขาลาห้องการเจ้าเข้าลือชดจีตรงนุติอีมุจารุนุติเก่าอีรับเล่าหลินดูช่องเส้นหนึ่งเก่าอยู่ล่าซาตอนได้หนอเจียมว่าหายลุล้วนนะเจลุเชี่ยเขาเยจงคือละมุจือระยะจีปูเฉลยเตอร์นะเจียชดจีนุติอีมุจารุนุติเก่าจู่รับเล่าหลินดูช่องเส้นหนึ่งเก่าหนอมาและชี้ยันหินเตอร์จันทร์อวเข้าลือละชีนจันทร์อวมลำกาอวยมุดติเตเจ้าเข้าลือนะเจก็ชดจีนุติอีมุจารุนุติเก่าอีรับเล่าหลินดูหนอซื้อจีปูหมูติแต่ห้องการก็ย้อนดูที่ต่อเจสุยี่ว่าเนี่ยเจสุถ้าชี้จะว่ายมุตเตอมุสลีจะตู้เป็นจริงจะว่าตู้จังสื่อจะเจ้าหน้าที่ดับเพลิงและอยากจะเจ้าหน้าที่ว่าลำชันรัวซาเจ้าว่าแต่เมืองเจกุเนี่ยเต็นอเทกุเขาลำจังได้จะว่าตู้เขาเลยชันรัวซาเราเต้รถเตอร์ซอเทียว่าเต้น้ำป่าลำจังได้ว่าแต่คือเขาหม้อจะสาสมาเทียจอว่าซื้อเข็นต้นเตาเตี้ยวจะเตาใส่ดูแลเขาลือว่าตุ่มอวาระยาเต้นั่งเขาลือว่าอยากหาเตี๋ยวหม้อหม้ออยากตุ่มกวดหม้ออยากเขาหม้อเทียวว่าเตาใส่ดูแลเขาลือตุ่มตีท้ายจะเตาตัวก็มาชิกี้ยัดเตาตีเต้เจียวเขาลือเต้เจียกันโน้กันเตาเต้ห้องการได้หนึ่งมายาเจียนได้จนสีดำนุ่นตีเก่าอ้อมจนนุ่นตีเก่าจ้วได้นอนเจียกุยอยัดเตาเชียวอยากลุ่มบนยืดเดะชีลุ่มบนปีไม้ลาวเจียรินดาคุยลุชาวพัดระยะเดียชอเจียก่อจะนึกว่าเขาลืมนอชอสงสีหมดจารุนตีก็ยั่วรับเราหลินตู้นาเทียเจียถ้าลำจารุนเดอเป็ดยาวหนึ่งทั่วไประยะจะในจะสีก็ต้องจัดแสดงนาเจกุชิปุตเตอชดจินุตีอิหมดจารุนตีก็ยั่วรับเราหลินตู้อยู่รอตอนได้นอก็ใช้ยันต์ต่อว่าเจงเก่าซื้อแต่ชีขอเปียเตอร์มูในยาเตอร์ตอริจ่าเป็ดเตอร์มูเตอร์ช่วยยาเป็ดมูยกของนอของเฮานั่นขออีอยากขอเป็ดมูเตอร์ต่อเจคอมอขอเป็ดเป็ดมูเตอร์ต่อเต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 ละเชียมูว่าอยากใช้เตเจละอยากเดอว่าเสละเชียซื้อที่มูเจ้าเขาว่าเชลคีละอยากเดละจอดใจไปมูซื้อแต่ชียวจิตเอาจงมูมูมูหน่อยอยากจอดเชียนลูกละอยากเดจิลิลามูอุดาวดีเปเต็นจะหาเทียตรีตอนเตนันที่อยากเขาว่าไปอยากเต่าจูละอยากไปอยากเต่าชอบว่าสิลีไปจิตชอบเดลุเชนอเลยเดก็ไปย้อนู่อีมูสรุนตีเก่าจวดเดสาเดก็จวดนู่เก่าจะยนเตยจิตเชียวเชยยนชัยเดอวิจารมอละอยากย้อนอตาเดชิตมูยคงนันเต่าจะละเจียนั่นเจคณะก็ชอบวันเดินเราแน่เดินวัวจงหื้อจอคำสั่งระยะจอลู่วัวยาเจ้งตองระเชียงวัวโคตรเดินน้องมาก็ไปชอบวันเดินที่จิตใจเดินก็จะได้ชอบละมูเชระยะจังเดินเตะสอสิจูโดดีวัวยาไปตอนจะหาเดี๋ยวมันหนึ่งตัวเลยอุลีนอเลยน่าจะยอดเราจะได้จังจะได้ชายนั่นยาวเอกจะได้ขอชอบการตัวเลยสอสิจังวินจีเทียดขอเอาไปนุ่งนอกุนนอเต่าเดี๋ยวไม่เสียเดี๋ยวรู้จักน้องมันหนึ่งมอเลยนอเชยอตัวก็มอนอเลยน้องมาขนาดวัวจะได้ยาจังสอสิจูจงเอกจะได้จังฟ้าขนาดเทียเขาจึงจังยังลำเป็นลำเป้าจะขอเดียลูกเชนนอเป็นยังหมู่เต่าสังเทียสังปวยเต่าลิจานำมาขนอเป็นใช้จังแต่นำมาหมู่จีเต่าแล้วนั่นแหละเราขอชดจีลูกเชนยาหนุ่ยอีนำหมู่เจสรองหนุ่ยก็จวนนอเป็นยังหมู่จีเต่าสิริเดียยังหมู่เต่าเป็นสังขวาแล้วยาเดียตัวเป็นสังขวาต้อนจ่าวิญญาณน้อยนั่นเจเป็นตัวจีเต่าแล้วแล้วซื้อผู้เป็นเต่าเขาเจนำมาก็ฉันก็เชื่อในเต่าจะเป็นหมู่เขาตีจีเต่าเลยนั่นเจเป็นยอดตีเขาเป็นรู้ว่ารู้เจเลยยอดเขาซื้อเฉพาะเต่ามันชั้นเต่าลียอดจอยเต้เก๋อยันแต่บางกูยังมั่นตัวจริงสื่อเต็กคือขมอเลยยอดวัยชนจุดจะติ้นเองวัยหาเตี่ยจิวเจอจอดใจเลยจิวเจอเดอว่าคำสั่งแกงหัวหูต้นละจงคือหนออย่าเตี่ยนั่นถือเต่าหมูเดาดีเลยชอบเฟ้อเลยกวบปอนะจีตัวติ้นเองวัยจิวเจออย่ากูยาวเจ้าวัยหาเตี่ยได้จงคือจอดใจเท่านั้นก็จะจังฟ้าขนาดเทียตาชี้จริงเดจอว่าเชยเลยเต็นั่งวัยซาเต็คงเลยเท่าคงซาหมูเดาใจลุ้นสังเลยเตี่ยใจลุ้นจงนะจีก็หมูเดาตีอย่างเก่าเลยตัวที่หนึ่งตื่นมองไอ้สาวหมดความมองเราอยากหมดกวดมองหรอกูหมดเต่าแต่สิ่งเต่ามันต้องเต่าขัดแน่เราอยากยังเต่ามันต้องเต่าชอนชัวซาจอยตัวขึ้นแต่ยังมองเลยไอ้ต้องเต่ายังอยู่หลังเต่าแต่คือคำมองอยู่ที่หมดเต่าที่เราไหนอยากเราหมดจนเต่าซาจอยเกลือซื้ออุยาจิปุ๊บเป้เราหมดอ้อเราอยากหัดเตี้ยจีเนี่ยเราเชิญนอสิเต่าแต่เกลืออุยาหมดชิ่งกงอุกเกลืออยากหัดเตี้ยเนี่ยชิ่งเจ้าอุปาอุปเปอร์เราจิปุ๊บก็เป็นเนี่ยจงชักก็เรื่องใหญ่หมดนะที่จิปุ๊บหมดเต้อว่างานดองเราอยากหัดเตี้ยเต้กงจงนอชงและยาลุเชอร์เวียต้าต่อเจ้าลุ่มบุญปีใหม่ชงนอเจียจงเฮยยิ่งหายเตียก่อนชิบูเฉลยอวะยอดเจ้าลุเชอร์นอกับมวลหนึ่งจงโอเคอวะชิมโอเคยัดเส้นเจ้าเนี่ยซีจีจงเฉลยสรุปเก็บพอชีชิกีตัวก็ม้อโจนอนมาตาชียามอขจันเป็นระยะหาเตียคอยอดเต่าอวะเลยสิริยาเตียมอตีหนึ่งตัวเอยอดเต่าลำอวะนะเจียกูว่าเต่าที่ตาชียอดเต่ามอเกติไทยซาจงเตียคอหายเตียอีจ่าพอชีซาจงตัวก็ม้อชิกีนะเจีย
ยตาชีเต็นต้องขอนยาวเลยเหตียตาเนาะชินดูจิปูลำมุนเนาะพงเป็นสัวดาวดีลิลุชยาเท่าลำมุนเตอร์นั่นจิเต็นเนาะเป้อวลอยเตาเกจอดเจนเตอร์วัดเตเจเตยอเลยเหตียเตอร์เตตุจึงสื่อเต็นเตอร์เทียบไปถือวัดเตาตาชีเหตียจีละวัดดาวดีเนาะจีริวัดซึ่งนำมากับไปเหตียเตาชักใช้เฮาเทียเปียลำมุนเป้าซาจอยเตอร์เตคือวัดเลยยอมก็เลยเหตียขี้เตาสิริจาวาคือเลยยอมก็เลยจิปูเปิดจิปูขี้มอสิริเตเตคืออุยาเกลาเจคราวเกเตคือเขาได้เขาเจอลำโตเตเจอุยาจวนหนึ่งที่ลำโตเตเชอร์อุยออกกำลังกายและเชื่อเสสไซแล้วกูยอเกิดจิปุขี้ตัวหนึ่งตัวหมูย้อนและเชื่อจิปุมันหนึ่งยาตัวเขาเทียลำโตเตจาวาเชอร์และปุขี้สิริเตว่าตัวชายเจลำโตว่าเตเจคาวมอและยาเจมัวชัวลำโตเตในกุภัยที่ว่าเราตัดซอจอดตอนเดเกว่าชีไปเสนีทุลคมลำโตเตน้ำป่าที่เกว่าว่าเกเนี่ยหูเลยจะเช็ดเท้าว่าขี้ย้อนแต่กูตัวยังเขียเลยว่าเตาตอนเชิญหน่อเทียชิตายนั่นเลยได้จอลุงก็คุณในชงพื้นก็มั่วจนสีสลีเต้คือว่ายังมั่วคงอย่าจมดูเลยกูจะพูดขี้ลำบนโตเต้ห้องงานตับหยิบเลยเต้เจว่าอย่าเสือเข้าใจแล้วรอแต่แล้วกูจะพูดขี้ที่อย่างเก่าเทียนเดอเต้เกว่าอย่ามูหล่อชิจวนแต่ละกูมั่วเกิดเลยจะพูดขี้ตอนนึงต้องมูหล่อชิจวที่อย่างเก่าเทียตาชี้ลำบนโตเต้จอว่าเต้ตลาดว่ายังมั่วคงเราหนอเรายังไงเต้นแต่กูอยากขี้ปกติเราอยากขี้ตอนนี้สีใจจงไปจ่อน่าจะรู้เชิญแต่ต้องมีย้อนเต่าเทียเรามันตอนเต้หันมัวเกยมัวมีเรายังมันตอนจ่อว่าใจมัวจ่อเราอยากปั้นน้ำมันตอนเต้คือนอหมอเรียกเต้คือคาเฟ่ตาชีลินเดอร์ว่าจะคือนอหมอเทียจะคือว่าเฮากาเฟ่เต้นนอนมาเราจะพูดต้องมูเฮาเนี่ยเราเฮาเนี่ยเราชีต้องมูนอเราเฮาก็ใช่เลยย้อนจะมูนอติจ่อติเจซึ่งเราเนี่ยจะพูดก็นั่งต้องมุนจอละชีต้องมุนย่อจ้องที่ลำจอนเตะเจอชอละชีเตอริซอบเจริญกูอยากขี้ย่อจอนเตะจอว่าเจชอโอยามัวเกจอใจขี้กับซื้อเทียนหน่ะเจริญเตะจมน้องละชีจอเนื้อซีพงเย่สวัสดิ์สวัสดิ์ตู่กูก็ต้องมัดหายเตี้ยมัวท่าลำมุนจอเมนจีนอซื้อกูจึงชวนเตาจานเตาอยากเกินเก่าย่อจอนเตะโอยาเก่ายี่คำสั่งโอยาเก่ายี่ข้อลุงก็หูต้นเตะจงคือละชีเตะเราทั้งบ้านย่อจอนรู้ที่เราจูนตัวก้อนเนี่ยจงเชลยเตาลำตีไทยชื่อกงเตะจ้าจานเตะโอยาเก่ายี่ลุงก็หูเนาะก็เชลยเตาปฏิบัติย่อจอนว่าเอาเจย์ย่อใช้ข้อเก่าชอบพูดแต่ก็ไม่ใช่กี่เนาะกี่ล้อละชีย่อเตาจงใช้เชลยจงสิจอยตอนเตะยังเตะกูว่าที่เจเชียเตะไปจอเนี่ยสีพงยิ่งเชลยเตากงเตะที่เตาลำบ้าตีไทยตัวก็ไม่ใช่เส้นชีกี่เนาะดอกเขาไปเตะเป้าตีนี่ล้อเตะจงใช้ฮังดีเอเยนเด็กมัธถาที่มักเขียนเราต้องไปช่วยต่อเป้าเกณฑ์นักศึกษาเดี๋ยวเขาเตะมัธถาต่อจีเมงจีเจิ้งจีว่าต้องเน้นการเชี่ยให้นักหลอกกู้ทอนเราจึงต้องเต่าเทียเอเยนจะเน้นตัวมัชเชอร์ชัวจะชนยงเราชีกู้หอจึงกังตื่นต้องเต่าเทียเรากู้หอมัชเชอร์จะเราสอดซื่อมัดตื่นกับเจ้ามึงที่เน้นการเชี่ยจะต้องคอยนอนเขาตัวที่หอจึงการเชี่ยที่นักหลอกกู้หอส่งต่อส่งต่อตัวกูมันในมัธถาเราชีเพียงสิก็จะหอการเชี่ยเจ้ามึงชักนักศึกษาเทียเขาว่าไปจึงเจ้งยาตลอดก่อนย้อนถนนตีอิ่งสะถนนตีก่อนจวนนอสะเติมมอคอตื้อไอ้กับเป้ทีมอคอสะพอชีสะเราตัวกับมอชิกีนอไอ้ยันเดอร์ก่อนจะพึ่งจะยืนในตัวเขาเป้าจะเลยเขาหลอกก้อนมอคีละชีก็หายตัวในตัวเป้าเท่ก็ละสะเติมหมู่ยาวเดาดีละชีหมู่ว่าได้ยากอ๋อยากจงหื้อละเต่าซื้อละยาเด็ดชิบอ้วนไอ้ชาจะหายเจ้าในเดอร์จงหื้อจอดใจละยาเดียวเจ้าในเดอร์กระเบียดกบหมายละชีเต้กิจในชอบเทียไอ้กว่าจอนเต้ากันก่อนจนในลูกชายนุยยงเทียกูจึงตีละมุชอข้าวตัวอยู่ไม่เหมือนกับชินจีจนสีโดยสังเสริฐเจ้าตอนเด็กเท่ากันเราคุชมาได้ชีฟอนเลยรุ่งกับไปเฉลยชวนจีเจ้าสักเกนักยังจงหาหัวซื้อ